హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. వెరీ గుడ్ ఈవినింగ్. సో క్లాస్ 56లో రైల్వేలో అలసిపోతున్న ప్రశ్నలు అనే టాపిక్లో 500 to 600 క్వశ్చన్స్ అయితే మనం చూడబోతా ఉన్నాం. సో ప్రతి ఒక్కరూ ప్రతి క్లాస్ కూడా చూడండి, చాలా విలువైనది. ప్రీవియస్ వీడియోస్ కూడా చూడండి. నేను వీడియో చేసే వరకు వెయిట్ చేయకుండా ప్రీవియస్ క్లాసెస్ కూడా చూడండి. ఓకే, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అండ్ తప్పక ఎవరైనా పీడిఎఫ్ తీసుకునే వాళ్ళు ఉన్నట్లయితే, తీసుకోవాలనుకుంటే మాత్రం డిస్క్రిప్షన్లో గ్రూప్ డి పీడిఎఫ్ అని ఉంటుంది. ఆ వీడియో చూడండి. చూసే ముందు 1-2 సార్లు మన క్లాసెస్ చూడండి. నచ్చితే తప్పక తీసుకోండి. టెలిగ్రామ్ గ్రూప్లో కూడా జాయిన్ అవ్వండి. సో ఈ క్వశ్చన్ అండ్ ఆన్సర్ సెషన్లో మాత్రం ఎక్కడైనా మిస్టేక్ జరిగితే నాకు ఇన్ఫామ్ చేయండి. ఆ క్వశ్చన్స్ అన్నీ నేను గ్యాదర్ చేసి లాస్ట్ క్లాస్లో మీకు రీకరెక్ట్ చేయడానికి అయితే ప్రయత్నం చేస్తాను, ఖచ్చితంగా చేస్తాను. ఓకే, సో చూద్దాం ఈ క్లాస్లో. దీన్ ఈ ఇలాహీ అనే పదాన్ని ఎవరు తీసుకొచ్చారు అంటే అక్బర్. ఏ రాష్ట్రంలో పత్తి మిల్లులు ఎక్కువగా ఉన్నాయి? మహారాష్ట్ర. ఓన్లీ క్వశ్చన్ అండ్ ఆన్సర్ సెషనే ఉంటుందండి, ఎలాంటి ఎక్స్ప్లెనేషన్ ఉండదు. దయచేసి గమనించండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు మాత్రం చూడండి, లేని వాళ్ళు లైట్ తీసుకోండి. అవిశ్వాస తీర్మానాన్ని ఎక్కడ ప్రవేశపెడతారు? లోక్సభలో. ప్రపంచంలో అధికంగా మాట్లాడే భాష ఏంటి? చైనీస్ లాంగ్వేజ్. రబీ పంట కాలం ఏంటి? అక్టోబర్ టు జనవరి. అదే ఖరీఫ్ అయితే ఏంటంటే మనకి జూన్ టు అక్టోబర్. ఓకే, జూన్ టు అక్టోబర్ వరకు ఉంటుంది. అండ్ నెక్స్ట్ చూద్దాం. మధుబాని పెయింటింగ్ ఏ రాష్ట్రానికి సంబంధించినది? బీహార్. ఫాదర్ ఆఫ్ ఇండియన్ స్పేస్ ప్రోగ్రామ్ అని ఎవరిని అంటారంటే డాక్టర్ విక్రమ్ సారాభాయ్ గారిని. అండ్ విటికల్చర్ దేనికి సంబంధించినది? ద్రాక్ష తోటల పెంపకం. అండ్ మయూరాక్షి జల విద్యుత్ కేంద్రం ఎక్కడ ఉంది? వెస్ట్ బెంగాల్లో ఉంది. అండ్ ఎల్లో రివల్యూషన్ అనగా నూనె గింజల ఉత్పత్తికి సంబంధించిన రెవల్యూషన్ అది. అండ్ నెక్స్ట్, నోబెల్ మ్యూజియం ఎక్కడ ఉంది? స్టాక్హోమ్లో ఉంది. సైన్స్ డే ఏ రోజున నిర్వహిస్తారు? 28 ఫిబ్రవరి. సివి రామన్ గారు, ఇది రామన్ ఎఫెక్ట్ ఫలితం రోజున. అండ్ బీర్ త్రికేంద్రజిత్ ఎయిర్పోర్ట్ ఎక్కడ కలదు? ఇంపాల్లో ఉంది. అండ్ భారతదేశంలో స్థాపించబడిన మొట్టమొదటి బ్యాంక్ ఏంటి? బ్యాంక్ ఆఫ్ హిందుస్థాన్. 20 రూపాయల కొత్త కరెన్సీ నోట్ సైజ్ ఎంత? 63x129. మనం ఆల్రెడీ చేసాం, ఒకసారి చూడండి. వ్యాలీ ఆఫ్ నేషనల్ పార్క్ ఏ రాష్ట్రంలో ఉంది? ఉత్తరాఖండ్లో ఉంది. క్విట్ ఇండియా ఉద్యమాన్ని మహాత్మా గాంధీ గారు ఎప్పుడు ప్రారంభించారు? 1942. భారతదేశ సర్వసైన్యాధ్యక్షుడు ఎవరు అంటే రాష్ట్రపతి గారిని సర్వసైన్యాధ్యక్షుడిగా చెప్తా ఉంటారు. ఝాన్సీ లక్ష్మీబాయి గారి అసలు పేరు ఏంటి? మణికర్ణిక. మొట్టమొదటి బెంగాల్ గవర్నర్ ఎవరు? లార్డ్ వారెన్ హేస్టింగ్. బెంగాల్ గవర్నర్, వైస్రాయ్ అండ్ గవర్నర్ జనరల్ ఆఫ్ ఇండియా. వెరీ ఇంపార్టెంట్ అండి, కన్ఫ్యూజింగ్ అయ్యే క్వశ్చన్స్. నల్ల మట్టిని ఏమని పిలుస్తారు? రేగుర్. ఎర్రవాడ జైలు ఎక్కడ ఉంది? పుణే. రాజతరంగని రచించింది ఎవరు? కల్హనుడు. వెరీ ఇంపార్టెంట్ అండి బుక్స్. దేశంలో కరెన్సీ క్రెడిట్ నియంత్రణ కొరకు ఆర్బీఐని ఏర్పరిచిన చట్టం 1935, భారత ప్రభుత్వ చట్టం. మంత్రి మండలిలోని సభ్యుల సంఖ్య ఎంతకు మించరాదు? 15% మించరాదు. మినిస్ట్రీస్ అన్నట్టు. ది లాస్ట్ సప్ప అనే ప్రఖ్యాత చిత్రాన్ని గీచింది ఎవరు అంటే లియోనార్డో డావిన్సీ. అండ్ మోనాలిసా చిత్రాన్ని కూడా ఇతనే డ్రా చేయడం అయితే జరిగింది. టీబీ రోజు ఏ రోజున అంటే March 24. 10 ఐడియాలసిస్ రచయిత ఎవరు? జైపాల్ రెడ్డి గారు. అండ్ ఎయిమ్స్ని పూర్తిగా చదివినట్లయితే ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్స్. అండ్ బుల్లీ అనే పదం ఏ క్రీడకు సంబంధించినది? హాకీ క్రీడకు సంబంధించినది. నెక్స్ట్, సమాచార హక్కు చట్టం రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్ 2005. అండ్ నెక్స్ట్, ఇండియాలో వాల్యూ యాడెడ్ ట్యాక్స్ని అమలు చేసిన మొదటి రాష్ట్రం హర్యానా. మొఘల్ చక్రవర్తి బహదూర్ షా ఎక్కడ మరణించాడు? రంగూన్ జైలులో. హిందీ భాష మాట్లాడే ప్రజలు ఎక్కువగా ఉన్న రాష్ట్రం మధ్యప్రదేశ్. బ్లాక్ విప్లవం దేనికి సంబంధించినది? చమురు. అండ్ నెక్స్ట్ చూద్దాం. మంగళ్యాన్ ఎక్కడి నుండి ప్రయోగించారు? శ్రీహరికోట. అంతర్జాతీయ మహిళా దినోత్సవం March 8. అండ్ కాలికట్కు వాస్కోడి గామా ఎప్పుడు చేరాడు? 27th May 1498. ఇండియాలో ప్లానింగ్ కమిషన్ను ఎప్పుడు ఏర్పాటు చేశారు? 1950 అండి ఇది. కనీస వేతన చట్టం రూపొందించిన సంవత్సరం 1948. అండ్ నెక్స్ట్ చూద్దాం. భూమి యొక్క ద్రవ్యరాశి 6x10⁻24 kgs. ఎక్కడైనా రాంగ్ అనిపిస్తే నాకు ఇన్ఫామ్ చేయండి దయచేసి. వన్స్ ఈ 1500 క్వశ్చన్స్ అయిపోయాక ఒక క్లాస్లో నేను అవన్నీ చెప్తాను, దయచేసి గమనించండి. ఎలక్ట్రిక్ బల్బులో ఉండే వాయువు ఆర్గాన్ కానీ నైట్రోజన్ ఏదైనా పర్లేదు. అలోహాలలో గది ఉష్ణోగ్రత వద్ద ద్రవంగా ఉండేది బ్రోమిన్. లోహాలలో గది ఉష్ణోగ్రత మెర్క్యూరీ పాదరసం. పెట్రోల్తో పాటు దేనిని కార్లలో
ఇంధనంగా వాడతారు. ఇథనాల్ సరీసృపాలు ఎక్కువగా ఎన్ని గదులకు ఉండేను? 3 గదులు. గాల్వనైజేషన్ ప్రక్రియలో ఇనుము తుప్పు పట్టకుండా ఏ లోహాన్ని పూస్తారు? జింక్. వజ్రంలో ప్రతి కార్బన్ అణువు వీటితో బంధం కలిగి ఉంటుంది. 4 ఇతర కార్బన్ అణువులు. యాక్టినాయిడ్స్ యొక్క పరమాణు సంఖ్యలు ఎక్కడి నుండి ఎక్కడి వరకు ఉంటాయి? 89 to 103. ఈ పీరియాడిక్ టేబుల్ క్లాస్ మనం సపరేట్గా సెషన్ చేసుకుందాం. 1 పికోమీటర్ ఈక్వల్ టు 10⁻⁻12 మీటర్స్. పుప్పొడి రేణువులు వేటి చేత ఉత్పత్తి చేయబడతాయి? కేసరము. నెక్స్ట్, ఆధునిక ఆవర్తన పట్టిక రూపకర్త దిమిత్రి మెండలిన్. టమాటాలలో ఉండే ఆమ్లం ఆక్సాలిక్ ఆమ్లం, దీంతోపాటు సిట్రిక్ ఆస్బార్బిక్ కూడా ఉంటుంది, కానీ ఆక్సాలిక్ అని గుర్తుపెట్టుకోండి ఎక్కువ. సముద్ర మట్టం వద్ద వాతావరణ పీడనం ఎంతగా ఉంటుంది? 1 అట్మాస్ఫియర్. అద్దం యొక్క నాభ్యంతరము మరియు వక్రత వ్యాసార్థముల మధ్య సంబంధము R=2F. బాక్సైట్ దేని యొక్క ధాతువు? అల్యూమినియం. ఆకుపచ్చ పండ్లను కృత్రిమంగా పండించడానికి ఉపయోగించే వాయువు ఎసిటిలిన్. సో ఇది క్వశ్చన్ అండ్ ఆన్సర్ సెషన్ కనుక ఫాస్ట్గా చెప్తున్నాను, ఓకేనా. ఎస్ బ్లాక్ యొక్క మొదటి సమూహంలోని మూలకాలను ఏమంటారు? క్షారలోహాలు. ఎఫ్ బ్లాక్ మూలకాలకు మరొక పేరు అంతర్పరివర్తన, ఇన్నర్ ట్రాన్సిషన్ మెటల్స్ అంటారు. అదే డి బ్లాక్ అయితే పరివర్తన మూలకాలు, ట్రాన్సిషన్ మెటల్. మూత్రం సాధారణంగా వాసన వస్తుంది. ఇది సాధారణంగా దేని యొక్క బ్యాక్టీరియా విఘటనం ద్వారా వస్తుంది? అంటే యూరియాని అమ్మోనియాగా మార్చడం వల్ల. పుట్టగొడుగు ఒక శిలీంధ్రము. అగారికస్ను సాధారణంగా ఏమని పిలుస్తారు? పుట్టగొడుగు. నెక్స్ట్ చూద్దాం. కిణ్వ ప్రక్రియను కనుగొన్నది ఎవరు? లూయి పాశ్చర్. ఆక్టోపస్ ఒక మొలస్కా. ఆహారంలో అయోడిన్ లోపం వల్ల శరీరంలో ఏ భాగం ఉబ్బును? థైరాయిడ్. పప్పు దినుసులు వేటి యొక్క మంచి ఆధారములు? ప్రోటీన్స్. రికెట్స్ వ్యాధి దేని వల్ల కలుగును? డి విటమిన్ లోపం. అంటే ఎముకలకు సంబంధించినంతా కూడా డి విటమిన్స్ అని. ఎర్త్వామ్ రక్తపు రంగు ఎరుపు. రక్త ప్రసరణ పితామహుడు ఎవరు? విలియం హార్వే. వయోజకుని గుండె సరాసరి నిమిషమునకు కొట్టుకునే సంఖ్య 72. వయోజకుని అంటే నార్మల్ ఆరోగ్యవంతమైన మనిషి అనుకోండి, ఓకేనా, యుక్త వయసు. సాధారణ మానవుల్లో ఉండే క్రోమోజోమ్ల సంఖ్య 23 జతలు, అంటే 46. కణంలో శక్తిని ఉత్పత్తి చేసేది ఏది? మైటోకాండ్రియా. ఇనుము లోపం వల్ల కలిగేది ఏది? రక్తహీనత. ఆకలిని ప్రేరేపించే హార్మోన్ గ్రీలిన్. ఆకలిని అణిచివేయే హార్మోన్ లెప్టిన్. నెక్స్ట్, రక్తంలో సాధారణ బ్లడ్ షుగర్ విలువ 110/100 ml ఉంటుంది. 82/110/100 mlకి. మానవ శరీరంలో అతి పొడవైన కణం నాడి కణం. కపాల నాడుల సంఖ్య 12 జతలు. మానవ శరీరంలో అతి చిన్న ఎముక స్టెఫిన్. మానవ శరీరంలో అతిపెద్ద ఎముక ఫీమా. అండ్ యూవి కిరణాల నుండి చర్మాన్ని రక్షించేది మెలనిన్. హాలోఫైట్స్ అనున్నది ఉప్పు నీటిలో జీవించేవి. భుజము ఉండే కీలు బంతిగిన్నె కీలు. ఎయిడ్స్ వైరస్ వలన ఏ కణములు నశించును? లింఫోసైట్స్. అండ్ నీటిలో ఫ్లోరైడ్ ఎక్కువగా ఉండడం వల్ల వచ్చే వ్యాధులు ఎముకల్లో బలహీనమైన కీళ్ళు. మినిమిటా రోగమును కలగజేసేది ఏంది? పాదరసము. దంతక్షయ నివారణకు ఏ రసాయనాలను నీటితో కలుపుతారు? బ్రోమైడ్. ఆంథ్రాక్స్ అనే జబ్బు వేటికి వస్తుంది? మేకలు మరియు గొర్రెలు. పార్కిన్సన్ వ్యాధి ఏ అవయవానికి వస్తుంది? మెదడు. ఆమ్నీషియా వ్యాధి దేనికి సంబంధించినది? జ్ఞాపక శక్తి కోల్పోవడం. నెక్స్ట్ చూద్దాం. సో ఇది ఈరోజు క్లాస్. అండ్ ప్రతి క్లాస్ కూడా చాలా విలువైనది, ఓకే. అండ్ ఇక్కడ అంతే, రైట్. ఐ విష్ యూ వెరీ గుడ్ లక్. థ్యాంక్ యూ, ఆల్ ది వెరీ బెస్ట్.